장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요. 1. 별표 필요한 도구 준비하기 별표 드라이버 세트, 멀티미터, 청소 도구, 브러쉬, 에어 압축기. 2. 별표 기계 분해하기 별표 먼저 전원 케이블을 분리합니다. 드라이버를 사용하여 기계의 외부 나사를 제거합니다. 외부 케이스를 조심스럽게 제거하여 내부 부품을 노출시킵니다. 3. 별표 열 저항 점검하기 별표 멀티미터를 사용하여 열 저항의 연속성을 확인합니다. 저항이 있는 경우 내부 회로의 손상 여부를 점검합니다. 만약 저항이 없거나 이상이 발견되면 교체가 필요합니다. 4. 별표 내부 청소하기 별표 내부 부품에 쌓인 먼지와 이물질을 청소합니다. 브러쉬와 에어 압축기를 사용하여 모든 부분을 깨끗하게 유지합니다. 이 단계는 기계의 성능을 유지하는 데 중요합니다. 이 작업이 너무 복잡하다면 저희가 문 앞 픽업 서비스를 제공한다는 점을 기억하세요. 별표 열 저항 교체하기 별표 교체할 열 저항을 준비합니다. 기존 저항을 조심스럽게 제거한 후 새 저항을 설치합니다. 나사를 조여서 고정합니다. 6. 별표 기계 재조립하기 별표 외부 케이스를 다시 조립합니다. 모든 나사를 제자리에 맞춰 조입니다. 전원 케이블을 연결하여 기계를 켭니다. 정상 작동 여부를 확인합니다. 수리 전 견적을 원하시면 언제든지 문의해주세요. 7. 별표 문제 해결하기 별표 기계가 여전히 작동하지 않는다면 문제가 더 복잡할 수 있습니다. 전화 없음, 이동 없음으로 무료 전문 진단을 요청하실 수 있습니다. 이 단계를 따르면 다이슨 HD01의 열 저항 문제를 해결할 수 있습니다. 하지만 문제가 지속된다면 전문가의 도움이 필요할 수 있습니다. 장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요.